우디를 버퍼했다 해서 개같이 뛰어왔다. 우디르는 정글인 거 알지 다들? 갱은 알아서 하겠지 뭐. 난 안 갈 거야. 난 왜? 얘 뭐한 놈이야 이거? 어? 정글이니까 아이템은 사야겠지. 소환사의 협곡에 오신 다른 것을 라인도 그렇고. 환영합니다. 이에 응하는 게 도리지. 미니언 생성까지 30초 남았습니다. 가바우사와의 전 미니언들이 생성되었습니다. 내 시간 인생을 되찾을 수 있어. 본능은 신호를 지나라. 바다 표범자매 물과 소금의 축복을 내 안에서 공감하는 짐승은 내가 아니. 나한테 받은 음식을 내 힘은 5대 복귀하는데 안 잡아? 잡아. 처치했습니다. 지는 한 것도 없으면서 경험치 처먹는 인성보소. 미스포츠는 저 정도 웃기면은 내가 죽일 수 있기 때문에 답으로 가줍시다. 나 이거 못 죽이면은 정글 차이소로 들어. 이거 1킬밖에 못했다고. 이거 안돼. 이러면 안돼. 어시라도 챙겨야 돼. 내 어시보다 킬이 좋지 않을까? 정말 못 죽어놨어. 가자. 미친놈. 이런 개새끼. 모델 쟤 너무 아파. 모델한테 한 번 죽음. 미니언이나 땡기면 된다. 강철 주먹. 사이라 풀바라. 무슨 사이트 스턴 걸렸어. 야야야. 아이. 가려줍시다. 저 광명 스턴 죽는 거야. 다행히도 죽진 않았네요. 공감하는 짐승들 이거 상대가 재정 잡으면 죽거든? 바로
그리고 알뜰 살뜰하게 먹어주고. 자 미드가 좋고 미드가 털리고 있어. 파괴되었습니다. 맥주 좀 먹자. 저도 1킬만 나 1킬만 이런 전령 풀고 다 죽었기 때문에 이거 전령 써도 상관없어. 근데 저 미친 얘잖아 이 메달에 있어. 안돼 설마. 아니야 괜찮아. 전령 이런 거 쪼꼬미 가지고 죽진 않아. 돌격 개돌 모두도 잡자야. 못 썼네. 쟤 저기 저 타워에서 존버 산다 저거. 죽냐? 나도 진짜 잠깐만 나 빠질게. 야 이 자식아 저기 바론 잡으러 가나봐. 막아주세요. 바론도 먹고 그 와중에 아무면 저 자식 내가 안 보이는 줄 알았나봐. 바로 걔도 나 방금 강화 썼네. 아씨 이 상대로 먹고 있었어. 나도 1킬만 제발. 1킬만 먹이 쪽 뭐야 저거. 괴물새끼 저거 뭐야 저거. 남 이 괴물새끼 저거 뭐야 저거. 저거 왜 살아있는데 저거. 뭐하는 인간이야 저거. 역시 워윅은 개사기야. 나도 단판에 워윅이나 써볼까. 근데 잭스의 위력을 알아버렸어. 역시 인생. 아니 저거 바로 나서 죽는 인간이 어딨어. 걔도 가자. 잠깐만 살려줘. 야 나 죽어. 럭스 제발. 오 안 맞았다 미친놈. 미친놈아. 저들 바로 친다. 워빙 출동해. 찢어 죽여. 이거 워윅 스탯이라면 5대1 할 수 있거든? 5대1에서 3명 죽이고 갈 수 있어. 워윅 찢어. 저걸 어떻게 죽었지? 뭐하는 놈이야 저거. 저 뭐야 저거. 바로 저거. 항복했네? 개꿀.